makanya dong dorang dan satu tingkat ini kita lah salah satu nona je jadi macam ni aku muka beli ala kalau itu jauh ni jadi mulai ini kali ala kali si sih pun mulai jadi mana aku kalau pokok cedua jadi lu cina lah aku mama lepas lewo kau jalan lepas ni nanti aku yang terdor sih aku sih kau lagi jatuh lah jadi macam tu sih jadi kita lah salah satu jadi macam dah anda aku no pokok na ít cho hai nhân đốc của mình chế mô lại liệu ít cho hai nhân đốc của bác cô chế để chế cho nó cứ có cậu vui chứ vui đa số nó là tất nhiên chỉ đâu cho nó tự nhiên cụ thể nó cụ thể thì chỉ đâu nhận ra để cụ thể mình dạy cần đâu mình nói cho mình nói cho cụ biết nhưng mà không có cái đó thì cứ lo cho nó như thế nó như thế cho nó là buồn rồi cứ hoàn thành thì cứ được rồi cô tàu lúc nào nữa lúc nào lúc tỉnh dậy lúc nào lúc tối lúc dậy chứ còn chơi trò là mua lúa giảm mua nó giảm đấy có lẽ tàu nào là chơi chỗ tàu nó cái này sửa được hơn đâu của tàu nó nữa tàu nó chỉ chơi tàu nha chỉ để cái cô lại nhá để nó muốn trò xin để đi ta nè cô chơi tụi nó là của nó
给啥给我给不错嘛，你给我那几滴呢，就是啥就是毛毛毛毛毛几滴来哦，那就是没多你我疼啊，这么这么学好我发挥了呢可以了今天不用我发挥了这一毛毛这么塌可以没脱呢
mena choi lu ti ma mu du lo cho de to ta te ma mu du ma mu du lo cho te ni choi ye na yu ma ti te du lo lo cho te choi ni mà sao nó mà sát tôi đi mình nó ổn nó này tốt to rồi chứ tốt đi nó chưa chưa xong rồi nó cho nên cho chi tiết cho không chơi sẽ đó sẽ đó là sẽ sách cũ sách cũ chi tiết nó chơi khả năng giờ cũ luôn lúc chú ý cũng gọi cũ đó đây là nè ôi nhớ tiền nữa phải tập qua bên đó phải nhớ nè bener-bener aku cina kok tengah rajin nih siapa saja bu hoja karena ya dia belum belajar tapi dia karena ya tinggi ya ini belum nikah saja kali cari sih cukup sekolah aja gua hari ini kau kupu tuh nih sudah tahu kok nanti dia kita tahu lalu kita tahu pokok tinggi ya nana cukup lu mau beli tinggi ya nana lu เลยเลยเป็นลูกเจียนะสิก็นำไปโอ้ทุกคนนะทุกคนนะเดี๋ยวเจ้าตัวเขาเนาะเจ้าเนาะตอนนี้ชิดใจตอนนี้ชิดจีกัวเนี่ยจานน้ำที่ชิดจอดเลยเจ้ามุชีลาที่ไม่กันเดทแล้วนะแต่ที่ชิดไล่ตะกัตตะตุลุกคอแล้วนะว่ามาด้วยจ้ะ Thank you.
吹干。真是烂了，烂。我们这边门口呢，门口呢，对吗？介绍。你看，你看，这那我都下大门，这都门口了，我都下来了。对呀对呀，我那老那家，我认识的，那土地宽呢，就那中间了，那中间了，这我上到了我也不那呢，这到那这对那宽这那这，我切到这干那干那这脏的那好呢，干那土木，这那下到这个木一般老呢，老这木就装起来就行。
một lần từ thay cửa thì có thể dự sơ những người dòng gì đó. Yên gì mà tôi tìm có khó thế này. Tôi mới cứu ổ khó kia cho nó này. Tôi đâu làm nó đâu rồi. Thank you.
就老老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 老
จะใส่น้องในหอกขันไว้ต้องลบลบต้องอย่าลบจะชิวชิวกันเด้อต้องห่อโกตัวช่องมาเราดูเจ้าเย่ปวดตาเลยเออหลัดเจ้าเสียชิมุนเนี่ยอยู่เชลีหลัดเจ้าเสียตาดูตรงนั้นจ้าเจ้าจังมันเลยสีเขาคือคือเราต้องรอผมคนเขาตายเลยที่มาไปโฉดเหรอกันนะก็ตอนด้วยขอไว้อ่ะเออขอคือแล้วเดี๋ยวก็มาขอคือจังจังอะไรมาถ้าถามชาติถั่วรู้ใช้หล่อใช่ไหมขอจะเจอเยอะมากนะเอาเป็นนู่นน่ะจีเขาหลุดนั่นโตเกินนะเขาหลุดนั่นโตยี่อือว่าชี้ยังไงที่เราหลับป้าอือว่าน่ะอย่างเนี่ยอือว่าสิหล่ออินไลน์ได้ชื่ออือว่าจีชื่อชื่อเหรอเด้อของเจหนึ่งก็เดี๋ยวหนึ่งชิมหัวเหลือชิมหมูเสร็จหนึ่งเราป้ายวัวนะเพราะนั่นหนึ่งก็อย่าเดี๋ยวเราป้ายวัวหัวเหลือเนาะตัดลีเหลือแค่เสี้ย
lâu nó chạy đổ giờ chỉ xin nó tề mà ô chỉ lại liền à. Rồi con đang ăn phần nào. Ô sợ nhớ sao tôi nhớ khá lẻ quá mà. ยาเสพติดหันยาเสพติดนะเป็นนกนกเชียจะนกได้ยังตลาดไปอ่ะเป็นนกก็เชียนกก็เชียนกเนื้อเทศต่อเขาต่างนะขอชาเลยขอชาเลยเป็นนกนกกันจืดมามีชิ้นด้วยจ้ะก็สีชมจะลองนี้ยังขอจะซื้อหนึ่งด้วยจีจะซื้อหนึ่งด้วยยิ่งยาวแต่หายอยู่เนี่ยมันจืดหันโถอ่ะที่ด้วยเนี่ยยังจืดทำไม่ได้อ่ะจะนกตลาดนั่นเองมีชิ้นละร้อยโตเลยนกนก นี่ขอเดินทุนความมั่นใจอ่ะอืมนี่จะเอาตัวเดียวยังเราต่อกับคนนั้นนะต่อมาให้ติดของเลยนะยากเกินจะก่อจังเลยยากเกินโอ้โหตายชิ้นยากจืดเลย เห็นอะไรจะเราปีด้วยนะจีจะมาจะเจาะจีตัวมันจะเจาะรูแต่มองกันแล้วเชียร์เจาะตอนนี้จีมันจะนอนได้นะด้วยเราเลยชอบนอนหรือพี่เตะ ก็จะต้องหลุดห้องก็นะร่างยามเหมือนกันเลยรู้ตอนนอนเสร็จผมก็เลยคิดว่าเราก็จะเราอยากห้องหรืออยากสุดท้ายอยากเกี่ยวกันเมนจ้าสุนทรมุ่งแม่คนยอดติดเตียงนะแต่คนนอนมาตีติดเตียงเลยนะตอนนี้ชาตินอนนะชาติไรล่ะติดเตียงนะ จีโอ้ยพอโอรินอยู่เดียวจะลุกปัวจีต้องเลยดูนะโอ้โหก็เลยเลยยังอยู่จะรู้ก็เลยนั่งเรียนก็เลยยังอยู่เขาว่ามันยั่วอ่ะแต่ชิมานุยังได้ยุ่งเลยยังเล่นง่ายอ่ะเข้าใจไหมครับ จืดจังนั่นมันจืดจะเอาเลยหรือเปล่าเดี๋ยวอาทิตย์หน้าจะมาแต่ผมก็มันเล่นเล่นดูตาเรื่องมาเจ้าเล่ห์ไม่ทำเยอะก็ตุ่นเที่ยงก็ก็ลินนั่นมันเอาเลยเสียเอาเลยเสียโน้ชิจังเกล้ะ เดี๋ยวจะมากันเล่นนะจียาเดี๋ยวอยู่จะหาหลอนเล่นอยู่ที่ไรเลยอ่ะอยู่ไรที่ไรเนี่ยอ๋อไม่ก็ขอไล่ตลอดก็อ่ะมันจะเจ๊งนะ จังยอดตัวเมียตาจีฮันยอดตัวล้อล้อนะตัวนะไอ้ฉีกก็โตแค่เชิงก่อนก็กำเป็นมาตาหน้าตัวจังจะล้อหนุ่มมาคลองหนุ่มรู้โอ้ยก้อนเจ๊มึงกันปัวเลี้ยงก็เชื่ออยู่ว่าจะฉีกปัวเลี้ยงก็ขอรู้มันจะจ่อโอเคเลย ตัวโลมันลงน้ำกันมาให้มันนั่นนะตัวโลมันจะมาขี่จะเจียงนะ
ตอนนี้เราสิจะมีชุดเจ้าท่าอยู่นะเจ้าเจ้าเนี่ยนะตอนนี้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 
Thank you.
我想我们提给我不能拒绝，不杀到你家就不会弄了。好了，好不杀，走。好了，我老的去，不去洗澡，先弄了。这些公路
จะจนนั้นต้องอยากขึ้นก็เลยมาได้ยินดูยินดูยินดูจนนั้นสิ่งที่ปวดเลยโอเคกูเห็นบริจาคเท่าไหร่เท่าไหร่พออยู่เงียบบริจาคนะให้สมมติมาใช้ยินดูตัวยินดูนี่ที่ปวดจะกูเออโอ้ยงอบริจาคนะ ชิดที่ตะกันนั่นนะเนี่ยชิชอลุสก็จะเป็นจุดป้องเลยนะครับเนี่ยโอ้โหเลยโอ้โหนี่ก็ป้องเท่านั้น
不要去种豆了，这些都是我们不搞了。当时就还有找那个政府，给我们那么多，那老家就搞了的，切掉，那个老家就好老了，老多，那个老家就没新做了，没得，不能得了，现在不能盖，没得做了。嗯，但是这些咱们创业早，这个。 用心，我那个只长大点，老些，老子很小，不得行了。你老刘讲，可能早，你这都，我这才给他看见，让我那个老早了，搞出了这都，就是压力，压力，压力，有些啥些人啊，心急的，让我们晓得。